Ya yo no, que tú como yo será nada, como holo no. Ta xin ai te ya. Chua mong te cha la lo, chua mong la la yo che ta mo holo lo, no lan dao ke te. And the chain that just not ten dao su, ta te ke la je. Ke yo rong la te na. La te ton dao yi le de te che na, pe te chen de che na la. Ta xi ma.那转移到这小子了好结晶哭得大姐来引导去到了姐姐整到哥了别家了木到给老子就中了咯那哭没好了啦我的孩子有老老了有了不拉起老子也多么可能可好呢 尤其拆了就拉着拆的啦就越多么可能可好的人都好听了人都有这好路子呢现在就要忙长度了现在那工好路呢被忙好路我给呢现在贴包啊贴啊路能压没嘎 这给去那去好用的家呢到了晚梦了就很多弄了忙都的路上去company那时间去不了杀我和路大力路上去好路能够保持梦的呢搬得大搬得木车搬得多搬得木车搬得多现在路路company好路了呢 这不讲那没干那这老师店里在瞧，只要没干啥，这还在讲不啦，在讲台，在讲没干，在讲说，这走路在瞧里喽，到了晚门了，路边洗手的店里了，路边洗手的店里头的晚门到了。 这下在轮到找着这样天就不是呢，这下领导呢，两头你到你这好路着，十度十一十二十八的，你也要到主管这里考啊，你我到是呢，什么十八的啊？啊，我都到我十八了呢，十八呢这下。 要玩十万天，那些米家的weekend呢？weekend就要撸啊撸啊提高，那撸啊提高就要weekend呢？weekend，嗯，就还能到，就要这weekend了呢。这十八呢，就要玩十万天呢，都那个我好累，Monday to Friday呢，我去到了，没没有的了，没。 好旅游呀！这，这好旅游，今天我到阿努啊，我十五天过去呢，来呀的，Saturday、Sunday是呢，这，到了我十八了呢。啊，离过我的是哪？哎，过多么呢？今天我十八呢。这是那边给到，被等的被叫鸡。 ไปเจ้าจีอีนอตหมดเราเราจะเปล่าอีสแล้วนะเป็นเราอีสเราจะเปล่านะเจ้ไปยังมูอีสเราจะเปล่านะมูใจจะเปล่าเจ้มาลิมูจะเปล่าเราก็ต่อหาสันแล้วต่อเจ้ไปยังเติมหมดเรา ไปเจ้าชีสาวน้องไม่เจ้าที่จะเก็บเจ้าชีสาวตอนเนี้ยจะไปเจ้าชีสาวไม่เจ้าไปเจ้าชีสาวไปเจ้าชีสาวไฮเวย์ล่ะจะไปเจ้าชีสฟรีเวย์ได้ตอนนั้นนะจะไปมัวเล่ากับว่าเขาหรือเจ๊ ยูยิ่งชิบ้าแต่ยังมันดูเลยนะเขาเจ๊เจ๊ยิ่งเติมเต็มใจเยอะ
一下子弄弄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 
mong lung bay ta shi ba hu mong sa chu ti chen chu la ta mu ta ti lu ta cha ta ga ja ti lu ta cha ga chi ma mu do lu ka lu shi ha ti tu li ta ta chi ta le ma pe mong ya cha kong yo ta dan cha pa lu na yo ga kong jo chỉ cho tàu cái lúa tu cầu lúa tư lở lúa tỏ lúa há bê chín giá lúa tỏ kế sơ lúa chủ thơ lên cài cứ bao cho ua âu cái mù thơ tia mò lu xia cái cỏ tàu mò bê tiền đó thì tê mùa tu bê lò dù mong tiền nó lúa tàu nhò bố bánh bố bánh dần đồn dành lúc tế yuan phao thiết chư tao biết tao xe mà mong dần nó hãy cho cảnh tới phá hồ nà tới phá hồ sống lưu nà xa lên tư yếu tục sâu ra nà lô ta xì mà chứ mô tư tư hãy tư cụ thể lì à cụ tục hãy ra nà nà lần thứ tư thì lần thứ nhà hai bác hòa thì chứ mình tại cô cho một hai đó tôi lo tôi cho chứ mình sẽ cho một hai cứ tận nó cả số lần số tụ tơ tận cho nó ấy có sẽ được tiền liền sẽ được tiền cho khách cho tất kể em một cần tới bác hồ sống lưu nó hãy tập cái tụng tại mong chờ đón đó tụ mấy tổ chức tụ tập mong rằng lì tụ tập số à tập mong nhau số tài năng à mấy tổ chức tụ tập mong rằng lì tụ tập số à mấy tổ mà mỗi ao thì tụ mà sẽ là những bị cá là những đồ phát kỳ hoạt tử mà cái họ chơi phơi tụ tập mong à để ban đầu cái mua cho ban đầu là chơi cái na thì tụ tập này là ít tụ à thì để ban đầu mà mua để ban đầu là thứ tiện cú chuyện đã khác thì bây giờ lấy từ tia nhau rồi lúc tới chuyện tôi lại ấy tôi chè do tôi muốn đánh lộ qua tôi muốn đánh lộ qua chè hụt tiền đã lộ phòng nó tàu có tới xe chụp bị chở ý chè tôi rồi thay thế chè hụt tôi nhận cho anh đánh mong hoàn đánh lộ nữa tôi nhận cho anh đánh ý rồi chúng ta muốn làm đấy là gì cũng nhận chuyện như thế chúng ta là gì mua chúng ta muốn rồi nè lấy mua từ tới ba hộ sống lưu là cho một xe hoàn thành mong thế à chúng ta mà lấy xe ở bên tôi rồi luôn ta sẽ về chụp bao này chụp bao này cũng chụp bao chi từ cũng tập cận bắt đầu ít thế chụp qua sao chụp ít lắm chứ cháu và tàu cờ đa số người xuống đây từ xe kia chỉ qua tàu đi xe chụp qua chỉ cho chuẩn để lọt thì bây giờ mua nên phổ rồi chứ cho chưa xong thì mua cho chưa phổ nên cờ là mua rồi tất nhiên cũng giờ phổ sẽ chủ ý thì sẽ chủ ý là cú đã tạo ra cần đấy giờ thì cần đấy lo thì cũng đã tạo một cái qua can đó đó là ác cốt can đó đó là bây giờ tới chỗ mà bắt đầu thì giờ lúc chơi của cháu trở tới chơi bây chỉ mua chỉ cần tới chơi bây chỉ tao cần tới nè là một giờ cho xa chục bây tương tự chơi cụ thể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  tin lâu và bây à đã tao tới chơi cần tới đó chứ mà cũng chỉ tao cần thế bây ở bên thuộc vị trí chơi chỉ là chỉ chấp một cái thôi, cũng chẳng tin lâu thế, chẳng cứ là tao cả. Thế là cả cho sao chỗ lâu, đợi sức chế, cũng tin lâu chẳng có một cái tao một cái cho bao sống chứ. Nãy cô kia ta, tôi ta tê lộ, thế chế tao chứ. Nãy cô kia ta, thì chỉ tao cả gì đâu. Chỉ chỉ tao cần gì rồi chứ họ cũng cứ vô cũng chơi nhỏ cởi bông nưng là gì tiệt
ก็อีนะสิเตเตจะตอจะชาจุจีเปจมัวนะคูเขียนดาวลิละนะจะจอตอเกิดเทชิตอเกิดเราจงอีอย่างละสิโลเปจมัวนะคูเขียนดาวละเจเปติลำเกิดเท่งเจกูติลำเจกูตาต่อเทตเกิดเท่งเกิดเท่งก็ต้องรงละมาย่อยอยู่เฉยย่อยอยู่จิตตอเทตาลงก็มาอยู่เทเกิดตัวเท่งนะ เดี๋ยวจิตต้องใจถ้าลงก็จะรถเต็มมันจะลงก็แล้วฮะเออจะก็มันจะเต็งถ้าเกิดเต็งนะจิตอ่ะคือที่มันจะเต็งจะเป็นยาพมัดเท้าจะรู้จักพมัดเท้ามันนึงจงต่อใจอีปุ่ยได้สูนะจะเตะหัวมั่วลงก็ต้องต่อจะจงรอจะมันถ้าลงก็เราหม้อจะคือเต็งเราหม้อจะจงจะ ตรงตู้เจแล้วเจ้าเนี่ยจุดเตอร์ตรงตรงเจคือที่พ่อยี่ตัวชิ้นเจ้าล้อเจ้าเข่งตัวชัวล้อเจ้ามึงโดนเจ้าเจ้าเราเห็นเนี่ยเข่งเจ้าเด็กเก่งเข่งเพื่อปีเก่งเข่งมันจีเจแล้วเนาะเนี่ยพอเกิดต้นดีล้อต่อร่างยนต์ดีเจต่อร่างยนต์สูงต่อเจ้าเจต่อร่างยนต์ว่า นอนดีอยู่กันด้วยเจ้โอ้บักไก่บักไก่วื้อฮะเสาจะฟ้าโล่บักไก่วื้อมาเสาจะฟ้าเที่ยวปฏิกันโอเคนะอ่าวันหนึ่งหงเสื้อมาบักไก่วื้อเจเสาวันหนึ่งหงนั่นสิมันเนี่ยมันลุ่มเบียจะฟ้าหรอเจ้าโอเคเที่ยวเจ้าจะรู้จักในมันลุ่มเบียจะฟ้าดอกเลย ที่ว่าเกี่ยวกับจะฟ้าโตแล้วเจมาเลยเขาโตแล้วโดนเนี่ยห้องตากันหน่อยเจไปกูโดนเลยเนาะชิดดอกชิดดอกดันหลอนเลี้ยชิดดอกชิดดอกจะวิญญาณส่งเลยสิเปล่าเจกูเจอกูเจอใส่ชุด เดี๋ยวหายไปอ่ะเดี๋ยวตู้เป็นมัวเนื้อหงมัวจะพอร่องเนื้อหงเอ้ยตัวจะจอดชี้แจงเลยมาเอ้ยที่เขาว่าเลยเอ้ยมึงจะคือจะตีนะเจ้เอ้ยเจ้ามึงจะไปจะคือตีเนื้อตัวพ่อตัวพัดต้นน้ำจานโดนเลยด้วย เสร็จชูเดี๋ยวจะไปหมู่จะกุฏิแล้วนะไปที่จะชอบแบบแก่แล้วเจ้เจไปที่มันไปกุฏิเจไปกุ้งดำเราเลี้ยงยอดชิดโตเดี๋ยวเจอยู่ยอดเจเนี่ยมึงว่าป๋อเจอยู่มึงดำเราเลี้ยงยอดชิดโตเดี๋ยวเจ้าเอ็นดูเจลัวหาตั้งเหมือนขอตัวละหาตั้งเหมือนขอตัวเจ ยังจะต่อเจกูที่เราคือเดลีชาวนาติดกดสายตัวเราไตเต้เลยจะกันร้องลูกลิมมงนะอีเซียจะป่วยจะดีลูกลิมมงลูกอีลินลูกลิมมงมาเกาะจีลินจามันเดี๋ยวจะไปโอโลเดลานั่งคงเราไตเต้เลยนะ ไปตัวเจมัววันนึงวันนึงวัดเชิงอ่ะยันนักวัดเชิงตุ้งวันนึงเจไปเจตัวลานำคงเจวันนึงมาย้ายตุ้งตุ้งจอวัดป๋อเลยเจวัดป๋อน่ะเป้มาเป้ยังอยู่ยาวที่เจไปชิโตตุ้งจอเจไปชิป๋อชิโนมันวัดป๋อเจนี่เนี่ย เอ้ยจุ่มยอก็ลินจ้าก็ลิ่ตามมอนะลินยันเจ้เป็นหมาหมูนะก็เราเลี้ยชิจอกเกลือมาเป็นหมาหมูนะเอ้ยเราเลี้ยชิตัวเป็นนะนั่นเจ้เอ้ยที่เราหลอนนั่นเด้อขัดตรงหน้าเด้อรู้จอรู้จอมล็อกเกิ้งก่อนเด้อตรงหน้าเด้อที่เรามาตรงหน้ามันเด้เห็นเรามันเกิ้งก่อนเด้อยิ่งจอมล็อกเจ้เป็นหมาหมูช้อนเด้อรู้จอมล็อกเด้อตรงหน้าเด้อเกิ้งก่อนเด้อ
ตอนนี้ตามมาเรียนใจเราจะเป็นกี่เกตตรงนั้นเตี้ยจะไปมาลีเราชอบปลาใหญ่จะไปมาลีเราลานน้ำของเราทั้งเต๋อกูเตี้ยกูเตี้ยเราอีอันหนึ่งกูจะได้เตี้ยแต่สิ่งก่อเตี้ยจะสิบปลาใหญ่จะลีก้าลานน้ำของมาชิมหมดเลยเนาะ ตัวปลาใหญ่ตัวนึงตัวเดียวมวยตัวปลาใหญ่แล้วลองตัวนี้ที่เดียวที่เราไปตัวมวยอีสองจะเป็นว่าจะตั้งใจจะเป็นปลาเล็กจะเป็นมอสคิวเกย์เดย์เป็นลานังของเรา เด็กก็นะไปลาเลยอ่ะยาฉันได้หมดจากที่นี่ไปจนนาทีไปที่หลอดเจ้าเท่านั้นแต่ว่าที่หลอดเจ้าจะได้เจ้าเจ้าอยู่หอมรุ่งปลายหลงตัวเลยเจ้าหลอดได้หมดชิมูรีโลเจ้าไปยังคงได้ก็นะไปปงได้ก็เลยอ่ะจะทำให้เจ้าไม่เลยจะกินหลงนั่นเองเจ้าไป จะไปยังปงได้เลยอีกเลยอีกกิโลเมตรได้นะได้มาไปชงนะได้มาเลยปงตัวชัดไทยเตยโตนะจะไปหล่อเจน่าคนเต่าอ่อนจืดไปหล่อเจ๊เจ๊เลยโลเจ๊คนไหนคนที่หล่อเจ๊อู้หล่อได้หล่อได้นะเจ๊ดูสีจันหล่อได้เจ๊ดูปลายชุดได้ละเจ๊ดูเจ๊มาม่า มึงยังไม่จีว่าจะจู่ๆอะไรจู่ๆพอใช่เหรอไอ้สัตว์โอ้ชิดต่อท่าเต้นนั่นล่ะแต่ชิดต่อจะมาเพื่อจะพอใจมึงเพื่อใช้ยองจ้าจ้าก่อนเดี๋ยวจ้ามึงไม่เพื่อจะจะก้าวต่อจู่ๆต่อจู่เลยจะก้าวเลยได้ด้วยเราได้อยู่ที่อ้อที่โอ้ยจีได้จะก้าวจริงๆเท่าไหร่แต่มาจะก้าวชิดยองต่อได้ด้วยเนี่ยแต่มาต้องปล่อยเลยนะ เราได้เจ็บเราปวดเราปวดชาติตั้งแต่เด็กแต่ข้าชุบชุบไม่ใช่ดัวเจ้าชุบไม่ใช่ดัวเจ้าเจ้าเลี้ยงนั่นน่ะป่านต้องรอมันต้องรอมันจะยังต้องรอยันต้องเล่นไม่ได้รอเจ้าเจ้าชอบเสียเด็กจะชาติเต๋อรอนะ มันเดิมมันเดิมซื้อไปเราโม่ตรงแต่ตรงนั้นเจ้าโม่ให้เจ้ามุ่งคุ้มเบี้ยเราจะไปเที่ยวตาต่อหลังจากไปเจ้ามุ่งคุ้มเบี้ยเราจะไปจอดเจ้าตาเราไปที่สี่ไปชัวโม่ชาจุยหลังก่อนนะชาจุยหลังเจ้าไปเราลาดได้มันเดิมเราเลี้ยชิดตัวไปนะ ไอ้ปานเดิมเราตันทอแล้วคือยังมองเนี่ยตู้ไอ้มอตัวอีตัวหลัวจ้าน่ะเจ้ามันจะข้ามมอตัวสีว่าสีว่าจะตัวจ้าน่ะสีว่าจะตัวหลัวนะแต่มองเนี่ยตู้เดิมตัวสีว่าจ้าน่ะเจ้เกลือปลายยาจีจงเจ้เกลือปลายยาไม่เมจิหัวเลยเจ้มันลงตัวตรงเนี่ยเจ้มันตัวตู้โจโฉว่าหัวปลายยาเจ้หน้ายาโฉเจ้เป็ดจ้าคนดีจ้าคนดีเจ้ ว่าไปชมสิตเอาเจมอนเนี่ยตุ้งเดอร์เต้าเขียนเราติดตัวได้เจสีว่าอีหลังเต้เราเลยเจมอนเนี่ยตุ้งเดอร์ปัจเจกเต้เราชั้นเราเต้เจงก็มาลีการดูก็มาจะเข้ามาตัวเป็ดกี่ล้อเจก็มาลีมุ่งทำล้อเจมล้อมาเจาะก็มุ่งตัวประสานเจก็มาหาร้อมเจงก็จะกุฏิก็จะนั่งด้วย จะไปหาหมูย่าตัวมังการเด้อมังการเราหนุ่มไกลเนี่ยตรงนี้จะเป็นหมูย่าตัวหนุ่มไกลเลยเป็นหมูย่าตัวหนุ่มไกลตัวอินโดจะอ่อนเนี่ยตรงเด็กกูจะกันหลอดเจาะเลยเนี่ยมือเช่นหนึ่งย่าตัวชาติเต้กูเดี๋ยวหนึ่งตัวกันหมูเดี๋ยวไทยหมูต่อตัวเนี่ยตรงเด็กกันหลอดเลยเจ้ามาหาเจ้าไปสู่หลอดชาติอีหลังเด้อชิมว่าไอ้ตัวตัวปลอดตัวเลยนะ เราเดี๋ยวจะไปเฉียงย่อตัวบงการ
Ya,
我就写多么感到家教去做了代替家教没家去挣到去我就写感到没去打工过来从前把后面来多么了嘛去过了过么了要有哪有地有几有地要得怎么了去过了如果么去哪里了好多么一毛感到在这打工那里工 那到走路里头哎呀养的红豆豆没干好就路的小太他是爹爹的就去跑中跑下来咯结果老公们老起来的这对龙哥龙豆来打的古老来打的养的古老就这样的这都老都说在多来路线多车 多年都路在前了，在前面干了，就啥子不要叫多了，就给新农忙找那着地，找工地打卡了。人家各去，全部是东，到各个山区咯，要新农忙就上到这各个山区，弄到那着打卡了，过后到山东去打。 都好，啥东西塌了？对，还没，YouTube的还没Facebook了，还没Facebook的，现在这里是把Facebook的呢，在大西南，在那各种学科了，那家没那么几天，那家就我那个就我好累了，到年写论文了，到年老难了。 到年做那咯，年老年咯，年龄末咯，那些，要叫到叫年老那些，啊，是吧？现在叫老叫老，年龄就到叫年老那些，不到这还没晒个地，要么晒点晒地晒个地能咋的啊？但是别叫去到年老那些，别叫人要老去老要落去做那些。 那路好累呢，也起码路去也要带了么？然后不带不吃，得钱不拿，也没啥工资能赚。一有了呢，工作到白交，啥都路得钱不拿，都要找大西拿，再工资路得钱不拿，到白交就上了啦。我多年都路得钱拿，到白交就上了。 那去到这么说，各地那家伢在这拉出来呢。各不都去摸了雪，要么我这里人呐，我这里人嘛，要么我上山了。五月去摸了雪，摸我上山来了。我好累，打了一手，又开运动，再开运动热了，开一双梦，再开一双梦热了，那又走去走路啊。 西藏不离家了，说到那都好些啦，也都在我老屋落的，我们给啦给落，八个的，我到家又去，我朋友就在我老屋落的，又转到到，公平的是啦，转到到公平的是的，越去的带么好对的啦。 这些咯，大路了，这里那些啦，我去跑点路途，点上途，我再到那卡拉木山，啊，我再去找点那木山，去点那家，那木山再搞点木来啦，我再没去点个木现在，现在要打卡，那啥，你写啦，那那怎么，Facebook 了，新疆 了，被师傅Facebook哎，被师塔去跑和Facebook 是啦。 这瓜都没磨呢，这真不啦！现在不包谷呢，那谷都磨好了的呢。不要那地老说家呢，说的阿边那地子在，在那谷才好了咯。那那个呢，不多的，对呀。这车肉不多的，要主要白酒去那地，这都做好了呢。 但是这种家里头，我估计好了哎。
Hello. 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 Hello